땡! 오늘은 좀 물 색깔이 좀 위에 공사하고 있어가지고 탁한데 잘 나올지는 모르겠지만 안전하고 재밌는 탐사해 보도록 하겠습니다. 그러면 열심히 이등 만들러 가겠습니다. 여기 왜인지 정말 모래가 많이 쌓였거든요. 근데 물이 탁해가지고 여기가 깊이가 어느 정도인지 알 수가 없어요. 그래서 오늘 최대한 깊은 곳으로는 안 가고 낮은 곳 위주로 자세 잡고 하겠습니다. 땡! 생각보다 쑥쑥 들어가네? 일단 이 정도 먼저 슬루이스에 내려보낼게요. 너무 안 보이니까